శీతాకాలంలో ఎక్కువ మందిని ఇబ్బందులకు గురి చేసే సమస్యల్లో దగ్గు కూడా ఒకటి. జలుబుతో పాటు కొందరిని దగ్గు బాగా ఇబ్బందులకు గురి చేస్తుంటుంది. అయితే దీనికి ఇంగ్లీష్ మెడిసిన్ వాడాల్సిన పని లేదు. మన ఇంట్లో ఉండే సహజ సిద్ధమైన పదార్థాలను ఉపయోగించి దగ్గును త్వరగా తగ్గించుకోవచ్చు. మరి అందుకు ఏం చేయాలి అంటే, ఒక గ్లాసు గోరువెచ్చని నీటిలో కొద్దిగా నిమ్మరసం, తేనె కలుపుకొని తాగితే దగ్గు నుంచి ఉపశమనం లభిస్తుంది. లేదా హెర్బల్ టీలో తేనె కలుపుకొని తాగినా దగ్గును తగ్గించుకోవచ్చు. పైనాపిల్ పండ్లను తినాలి. ఈ పండ్లలో ఉండే బ్రోమెలిన్ దగ్గును త్వరగా తగ్గిస్తుంది. పైనాపిల్ పండ్లను తినడం ద్వారా దగ్గును త్వరగా తగ్గించుకోవచ్చు. ఒక పాత్రలో కొద్దిగా నీటిని తీసుకొని అందులో కొన్ని పుదీనా ఆకులు వేసి మరిగించాలి. ఆ తర్వాత వచ్చే మిశ్రమాన్ని తాగినా దగ్గు తగ్గుతుంది. ఒక గ్లాసు గోరువెచ్చని నీటిలో కొద్దిగా అల్లం రసం, నిమ్మరసం కలుపుకొని తాగినా దగ్గు తగ్గుతుంది. లవంగాలు, దాల్చిన చెక్క, అల్లం రసం, మిరియాలు కలిపి వేసి తయారు చేసిన మసాలా టీని తాగడం వల్ల కూడా దగ్గు నుంచి త్వరగా ఉపశమనం పొందవచ్చు. మరెందుకు ఆలస్యం? ఈ ఇంటి చిట్కాలను పాటించి దగ్గు నుంచి ఉపశమనం పొందండి.